మీకు ఎగ్జామ్ ప్యాటర్న్ అండ్ అలాగే ఎలా టైప్ చేస్తే మీకు ఎట్లా మార్క్స్ కట్ అవుతాయి అనేది కూడా ఈ వీడియోలో చూపిస్తాను. సో మనకి కంప్లీట్గా మనకి పేపర్ 1 అండ్ పేపర్ 2 ఉంటాయి. ఇది 100 మార్క్స్కి ఉంటుంది అండ్ సెకండ్ పేపర్ కూడా 100 మార్క్స్ ఉంటుంది. సో ఫస్ట్ పేపర్ ఏంటంటే స్పీడ్. సో మీకు ఇది 10 మినిట్స్ టైం ఉంటుంది. దీనికి 100 మార్క్స్. అందులో ఏ ఒక్క మిస్టేక్ పైన కూడా ప్రతి దానికి 2 మార్క్స్ కట్ చేస్తారు అండ్ 10 మినిట్స్లో మనం టైప్ చేసేసేయాలి. అండ్ ఇందులో మీరు ముఖ్యంగా గుర్తుపెట్టుకోవాల్సింది ఏంటంటే ఇది టైం స్టార్ట్ అనగానే అందరూ ఒకటేసారి టైప్ చేస్తారు. సో మనకు అప్పుడు టెన్షన్ స్టార్ట్ అవుతుంది. కానీ మీరు భయపడాల్సిన అవసరం లేదు. ఎందుకంటే అక్కడ టైప్ చేసే వాళ్ళందరూ మనలాంటి వాళ్ళే, ఎవరు పెద్ద ఎక్స్పర్ట్స్ అని అనను. కాబట్టి మీరు టెన్షన్ పడకుండా కూల్గా మీరు మాత్రమే ఎగ్జామ్లో ఉన్నట్టుగా ఫీల్ అయ్యి ఆ సౌండ్ గురించి పట్టించుకోకుండా మీరు టైప్ చేసినట్టయితేనే మీరు ఈజీగా 10 మినిట్స్లో కంప్లీట్గా వాళ్ళు ఇచ్చిన మ్యాటర్ని టైప్ చేయగలుగుతారు. ఆ పక్కన సౌండ్ మాత్రం అస్సలు పట్టించుకోకండి. అలా పట్టించుకోవడం వల్ల ఎక్కువ మిస్టేక్స్ అవుతాయి. సో ఫస్ట్ మీరు చేయాల్సిన పని ఏంటంటే ఆ సౌండ్ వదిలేసేసి పోనీయండి. ఒకవేళ వాళ్ళు ఫస్ట్ స్టార్ట్ చేశారంటే మీకంటే ఒక 5 లెటర్స్ ముందు టైప్ చేశారనుకుంటారు, అంతే తప్ప మీరు ఆ టెన్షన్ పెట్టుకుంటే మార్క్స్ పోతాయి తప్ప మీకు వచ్చేది ఏమి ఉండదు. ఆ 5 లెటర్స్ మీరు లాస్ట్లో టైం మిగులుతుంది కాబట్టి అట్లా టైప్ చేసుకున్నాం అనే ఫీలింగ్తో పెట్టుకొని స్టార్ట్ చేయండి. అంతేకాని అరే వాళ్ళు చేస్తున్నారు మనం చేయట్లేదు అనే టెన్షన్ కాకుండా మీది మాత్రమే కాన్సన్ట్రేషన్ పెట్టుకొని టైప్ చేయండి. అప్పుడు ఎలాంటి మిస్టేక్స్ పోవు. ఈజీగా ఈ ఫస్ట్ పేపర్ అనేది టైప్ చేయగలుగుతారు. అండ్ ఇంకా సెకండ్ పేపర్లో ఇది కూడా కంప్లీట్గా 100 మార్క్స్కి. ఇందులో మీకు 3 పార్ట్స్ ఉంటాయి. అందులో ఫస్ట్ది ఏంటంటే స్టేట్మెంట్ కానీ ఇన్వాయిస్ కానీ ఉంటుంది. లోవర్ రాసే వాళ్ళకి మాత్రమే నేను చెప్తున్నాను. స్టేట్మెంట్ కానీ ఇన్వాయిస్ కానీ ఇస్తారు. ఆర్ అంటే మీకు ఇన్వాయిస్ వచ్చిందంటే ఈ డెబిట్ నోట్ అండ్ క్రెడిట్ నోట్ అకౌంట్స్ వాళ్ళు ఈజీ అవుతుంది. పెద్ద డిఫరెన్స్ ఏముండదు వీటన్నిటికీ. అండ్ కానీ మోస్ట్లీ 90% మీకు ఇచ్చేది స్టేట్మెంటే. ఇవి చాలా తక్కువ ఇస్తారు. దీంట్లో మీకు 25 మార్క్స్ వస్తాయి. అండ్ మీకు ఈ సెకండ్ పేపర్లో స్కోర్ చేసుకోవాలి అనుకుంటే స్టేట్మెంట్లోనే ఎక్కువ స్కోర్ అవుతాయి. ఎందుకంటే టైప్ చేయడానికి తక్కువ ఉంటుంది, ఈజీగా టైప్ చేస్తారు. సో మీరు ఫస్ట్ ఇది టైప్ చేయడానికి ట్రై చేయండి. ఇది మాత్రం మిస్ చేయకండి, ఎందుకంటే ఎక్కువ స్కోర్ చేసుకునేది దీంట్లోనే. ఆ తర్వాత ప్రొఫెషనల్ లెటర్ కానీ బిజినెస్ లెటర్ కానీ అప్లికేషన్ కానీ ఇస్తారు. ఇది 35 మార్క్స్. అండ్ మెమోరండం కానీ గవర్నమెంట్ ఆర్డర్ కానీ ఇస్తారు. ఇది 40 మార్క్స్. సో ఇవన్నీ కలిపి 100 మార్క్స్. అండ్ ఇందులో ఎలాంటి మిస్టేక్స్ చేస్తే మీకు మార్క్స్ అనేవి కట్ అవుతాయో నెక్స్ట్ చెప్తాను. సో ఇందులో మనకి ఫస్ట్ వచ్చేది స్టేట్మెంట్. మీకు ఇది చూస్తే అంటే ఎట్లా టైప్ చేస్తే ఏది పోతుంది అనేది అర్థం కాదు. సో ఆల్రెడీ ప్రాక్టీస్ చేసిన దాని మీద మీకు చూపిస్తాను ఇది. అండ్ ఇందులో మీకు ఫస్ట్ లైన్ ఎప్పుడు క్యాపిటల్ లెటర్లో టైప్ చేయాలి. ఇది మీరు స్మాల్లో చేసినా కూడా 2 మార్క్స్ కట్ అవుతాయి. అండ్ ఇది అనేది సెంటర్లో ఉండాలి. సెంటర్లో లేకపోయినా 2 మార్క్స్ కట్ అవుతాయి. సో స్టేట్మెంట్లో హెడ్డింగ్ క్యాపిటల్ లెటర్ లేకపోయినా 2 మార్క్స్ కట్, అండ్ సెంటర్లో లేకపోయినా 2 మార్క్స్ కట్ అవుతాయి. అండ్ ఇక్కడ ఇంకేముంది, ఇట్లా మీకు ఓపెన్ బ్రాకెట్ ఇట్లా వెళ్ళినా కూడా 2 మార్క్స్ కట్ అవుతాయి. అండ్ ఇక్కడ వన్ మోర్ థింగ్ ఏంటంటే మీకు చెప్పినట్టుగా ఇక్కడ మీకు లాక్ పెట్టుకున్న తర్వాత 2 లైన్స్ స్పేస్ ఇచ్చిన తర్వాత నెంబర్స్ టైప్ చేయాలి. కానీ అది ఏ కండిషన్లో ఇలాంటి కండిషన్లో ఇచ్చినప్పుడు మీకు 2 స్పేస్ ఇచ్చి చేస్తే ఈక్వల్గా వస్తుంది. ఎందుకంటే ప్రతి దాంట్లో 6 లెటర్సే ఉన్నాయి కాబట్టి ఈక్వల్గా వస్తుంది. కానీ దీంట్లో ఏం చేస్తారు, ఇప్పుడు ఇందులో 1 2 3 4 5 6 ఉన్నాయి. అండ్ ఇక్కడ 1 2 3 4 5 6 7 8 ఉన్నాయి. అంటే ఇది మ్యాచ్ అవ్వాలి. ఇవి 6 ఉన్నాయి, ఇవి 8 ఉన్నాయి. కానీ మీరు 2 స్పేస్ ఇస్తే చూడడానికి ఎట్లా ఉంది. కాబట్టి ఇక్కడ ఇలాంటి కండిషన్లో ఏం చేయాలంటే ఈ పులి స్టాప్స్ అనేవి ఈక్వల్గా వచ్చేటట్టుగా మీరు అడ్జస్ట్ చేసుకోవాలి.
చూడండి ఇక్కడ త్రీ లెటర్స్ తర్వాత ఫుల్ స్టాప్, కాబట్టి మనకి ఇక్కడ వరకు కరెక్ట్గా ఉంది. ఇక్కడ ఏంటంటే ఓన్లీ 2 లెటర్స్ ఇచ్చారు. 2 లెటర్స్ మనం యాజ్ ఇట్ ఈస్ దీంతో ఈక్వల్గా టైప్ చేస్తే ఈ పాయింట్ అనేది పోయింది. సో ఇది రాంగ్ కదా. సో ఇలాంటి కండిషన్లో 2 మార్క్స్ కట్ అవుతాయి. అండ్ ఇవి కూడా అంతే, నేను ఇక్కడ చేసిందల్లా ఓన్లీ ఫుల్ స్టాప్స్ అనేవి మీన్స్ ఫుల్ స్టాప్ కాదు, పాయింట్ అనేది ఈక్వల్గా రావాలి. ఇలా చేయకపోతే 2 మార్క్స్ కట్ అవుతాయి. సో అందుకనే మీకు స్టార్టింగే చెప్పాను, స్టేట్మెంట్లో పెద్ద మిస్టేక్స్ ఉండవు. ఓన్లీ గుర్తుపెట్టుకున్న విషయం వల్ల మనకి ఇచ్చిన హెడ్డింగ్ క్యాపిటల్ లెటర్లో ఉండాలి అండ్ ఇవనేవి ఈక్వల్గా వచ్చేటట్టుగా చూసుకోవాలి. మోస్ట్లీ ఇలా ఇస్తే మీకు పెద్ద ప్రాబ్లం ఏమి ఉండదు. ఇలా పాయింట్స్ వచ్చినప్పుడు మాత్రమే, ఒకవేళ ఎక్కువ తక్కువ ఉంటే ఈక్వల్గా రావు. అదే అంతే స్టేట్మెంట్, అందుకే ఈజీ. అండ్ వన్ మోర్ థింగ్, మీరు షిఫ్ట్ పెట్టి క్యాపిటల్ లెటర్స్ కొడతారు. అదే నెంబర్లో అదే ఎగ్జామ్ టెన్షన్లో ఇది మీరు షిఫ్ట్ తీయడం మర్చిపోతారు. సో ఈ నెంబర్స్ పడకుండా వాటి దగ్గర ఉన్న సింబల్స్ టైప్ చేస్తారు. ఎగ్జాంపుల్ చూసారా, ఇదంతా షిఫ్ట్ పెట్టుకొని క్యాపిటల్ లెటర్స్ టైప్ చేశారు. మీరు మర్చిపోయి 2016 నెంబర్స్ షిఫ్ట్ బటన్ తీయకుండా టైప్ చేస్తే అక్కడ నెంబర్ పడకుండా ఇట్లా వాటి దగ్గర ఉండే సింబల్స్ పడతాయి. సో నెంబర్ టైప్ చేసేటప్పుడు అదొకటి గుర్తుపెట్టుకోండి. సో మీకు స్టేట్మెంట్లో పోయే మిస్టేక్ అల్లా ఇది క్యాపిటల్ లెటర్స్, ఒకవేళ నెంబర్స్ ఇస్తే షిఫ్ట్ తీసేయడం మర్చిపోతాము ఎగ్జామ్ టెన్షన్లో. నార్మల్గా ఓకే, ఎగ్జామ్ టెన్షన్లో ఇది మర్చిపోతాం. అండ్ నెంబర్స్ అనేవి ఈక్వల్గా రావాలి అంతే. అందుకే స్టేట్మెంట్ ఈజీ, ఇది మాత్రం మిస్ చేయకండి టైప్ చేయడం. నెక్స్ట్ లెటర్లోకి వచ్చేసరికి ప్రొఫెషనల్ లెటర్లో పెద్ద మిస్టేక్స్ అంటూ అంటే మన టైప్ మిషన్లోనే ఉంటుంది. ఓన్లీ ఇక్కడ గుర్తుపెట్టుకోవాల్సిందల్లా మనం ఎవరికైతే పంపిస్తున్నామో వాళ్ళది మాత్రం క్యాపిటల్ లెటర్లో ఉంటుంది అండ్ టెలిఫోన్ నెంబర్ రైట్ సైడ్లో ఉంటుంది. మనం ఇన్వాయిస్లో టెలిఫోన్ నెంబర్, టెలిగ్రామ్ నెంబర్ లెఫ్ట్ సైడ్లో రాస్తాము. ప్రొఫెషనల్లో టెలిఫోన్ అనేది రైట్ సైడ్ ఉంటుంది. ఇది గుర్తుపెట్టుకోండి. మోస్ట్లీ మనకు పోయేది ఇది, ఎందుకంటే మనకి అక్కడ అది లెఫ్ట్ టైప్ చేస్తాం, ఇక్కడ రైట్ ఉంటుంది అండ్ ఇది పోతుంది. అండ్ ఇక్కడ స్పేస్ అనేది 3 స్పేస్ ఉంటుంది, ఈ స్పేస్లో పోతుంది. అండ్ ఇక్కడ నేమ్ అనేది క్యాపిటల్ లెటర్లో ఉంటుంది. అండ్ ఇవన్నీ మీకు తెలుసు, 5 స్పేస్ ఇచ్చి టైప్ చేసుకోవాలి. ఒకవేళ ఇవ్వకపోయినా అండ్ పేరాకి 2 లైన్స్ స్పేస్ ఇవ్వకపోయినా మార్క్స్ పోతాయి. అండ్ ప్రొఫెషనల్ లెటర్కి బిజినెస్ లెటర్కి డిఫరెన్స్ ఏంటి అంటే, ప్రొఫెషనల్ లెటర్స్లో ఇక్కడ అడ్రస్ అనేది కరీంనగర్ ఉంది కదా, ఇది స్మాల్ లెటర్లో ఉంటుంది. బిజినెస్ లెటర్లో ఇక్కడ అడ్రస్ అనేది క్యాపిటల్ లెటర్లో ఉంటుంది. ఓకే, ప్రొఫెషనల్లో ఇక్కడ ప్లేస్ నేమ్ అనేది స్మాల్లో ఉంటుంది, ఈ నేమ్ అనేది క్యాపిటల్లో ఉంటుంది. మేబీ ఈ మిస్టేక్స్ మనకు అవుతాయి. అండ్ బిజినెస్ లెటర్లో ఈ ప్లేస్ అనేది క్యాపిటల్ లెటర్లో ఉంటుంది, ఇది మర్చిపోయినా 2 మార్క్స్ కట్ అవుతాయి. అండ్ డేట్ అనేది ఇదే ఫార్మేట్లో ఉండాలి, అది లేకపోయినా మార్క్స్ కట్ అవుతాయి. అండ్ ఎప్పుడైనా సరే కంపెనీ నేమ్ ఇచ్చేటప్పుడు ఇన్వాయిస్ అయినా కానీ బిజినెస్ లెటర్లో కానీ అది క్యాపిటల్ లెటర్లోనే ఉండాలి. అండ్ టెలిఫోన్, టెలిగ్రామ్ ఈ 2 లెటర్స్లో టెలిగ్రామ్ సమ్టైమ్స్ ఇవ్వచ్చు, ఇవ్వకపోవచ్చు. ఒకవేళ ఇస్తే మాత్రం లెఫ్ట్ సైడ్. అండ్ ఇది క్యాపిటల్ లెటర్స్, ఇది క్యాపిటల్ లెటర్ మర్చిపోయినా ఈ ప్లేస్ అంటే బిజినెస్ లెటర్లో ఈ ప్లేస్ అనేది క్యాపిటల్ లెటర్ వేయకపోయినా మార్క్స్ పోతాయి. అండ్ ఇక్కడ స్పేసెస్ దగ్గర పోతుంది, 3 స్పేస్ ఇవ్వాలి. అండ్ ఎప్పుడైనా కంపెనీ నేమ్ క్యాపిటల్ లెటర్లో ఉండాలి, ఇక్కడ మార్క్స్ పోయే ఛాన్స్ ఉంది. అండ్ వీళ్ళ పేరు అనేది క్యాపిటల్ లెటర్లో ఉండాలి, ఇక్కడ పోయే ఛాన్సెస్ ఉన్నాయి. అండ్ ఇంకా ఎక్కడ అంటే ఇక్కడ ఇది అందరికీ అయ్యే మిస్టేకే, క్యాపిటల్ లెటర్ కొట్టేటప్పుడు అది పైకి కానీ కిందికి కానీ పోతుంది. సో ఇలా అయినా 2 మార్క్స్ కట్ అవుతాయి. అండ్ ఇక్కడ నేను చేసిన మిస్టేక్ ఏంటంటే 3 లైన్ స్పేస్. సో యువర్స్ ఫెయిత్ఫుల్కి అండ్ కంపెనీ నేమ్కి మధ్యలో 3 స్పేస్ ఇవ్వాలి. అండ్ కంపెనీ నేమ్ తర్వాత వితౌట్ ఎనీ స్పేస్ మేనేజర్ రావాలి, దీనికి సెంటర్లో రావాలి. మోస్ట్లీ మనకు కట్టేదల్లా
ఇట్లాంటి క్యాపిటల్ లెటర్స్ పైకి పోవడమో కిందికి పోవడమో, లేదా ఇప్పుడు ఇక్కడ క్యాపిటల్ లెటర్ ఇవ్వకపోవడం, స్పేసెస్ ఇవ్వకపోవడము, అండ్ పేజ్ అలైన్మెంట్ సరిగా లేకపోయినా కట్ అయ్యే ఛాన్సెస్ ఉన్నాయి. అండ్ ఇంకా ఇట్లా షార్ట్కట్లో ఇచ్చినప్పుడు మనం షార్ట్కట్లో కాకుండా ఇట్లా ఫుల్గా టైప్ చేయాలి. ఇట్లా షార్ట్కట్లో టైప్ చేసిన 2 మార్క్స్ కట్ అవుతాయి. అంతే. ఇంకా మోస్ట్లీ మన టెన్షన్ లేకుండా టైప్ చేసి అంతా క్లియర్గా టైప్ చేసాం, ఫుల్గా చేసామనుకున్నా కూడా చిన్న మిస్టేక్స్ కూడా మనం పట్టించుకోము, కానీ వాటి వల్ల కూడా మనకి 2 మార్క్స్ ఉంటాయి. మోస్ట్లీ క్యాపిటల్ లెటర్స్ టైప్ చేసేటప్పుడు చూసుకోండి, మీదికి కిందికి పోకుండా చూసుకోండి. అండ్ బిజినెస్ నేమ్ వచ్చినా కింద ఈ నేమ్స్ వచ్చినా క్యాపిటల్ లెటర్స్లో టైప్ చేయాలి. ఓన్లీ వాటి దగ్గరనే మనకి మార్క్స్ అనేవి కట్ అవుతాయి. అండ్ ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. అండ్ మీరు కనుక ఫస్ట్ టైం చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్.